অনুষ্ঠানো হে না মাতাইয়া দেখা যায় তার লগর বন্ধু বান্ধবরে দিয়া মাতানি লয়। কউক্কা, আমি হাছা কইছি না মিছা কইছি? অউ যেন মুখদি জবান দিয়া যেন মাতিছে, ই মাতটা ই পুরুষর লগে ই মহিলার, ই পরপুরুষে মহিলায় মাতাটাও হারাম। ভালা করি লক্ষ্য করইন যেন। এর বাদে কিতা? মাতাইতো কিতা? আর মাতায় কিতা? জিকাইতো কুরআন পড়ছত নি? ইতা না জিকাইয়া জিকায় আইএলটিএস দিলাইছত নি? বর্তমানে তো মাশাআল্লাহ অকটাউ বেশি চলের। মাতউক্কা, খালি ইকটা নায়, খালি ইকটা নায়, সিলেটর মুসলমান, আমরা খুব খুশিত আছি। মাইগ্গো বেটায় ডেকইট দের কলাপাতা রেস্টুরেন্টো বইয়া, কিতা? দোয়া করিও ভাইসাব, ফুয়া তিনগু আর ফুড়ি সাড়ে চাইরগু দিলাইছি লন্ডন। কিলা দিছত রে বাবা? বুলে, এগুরে দিলাইছি অরিজিনাল বিয়া দিয়া, আর বাকি সাড়ে সাতগুরে দিছি চাচা, উজু করিয়া। কিতা কয় এগুরে? কন্ট্রাক্ট করিয়া, কন্ট্রাক্ট। বুলে, কন্ট্রাক্ট কিতা বে? বুলে, হগ্গে হগ্গে বিয়ার অভিনয় করিয়া, এগ্গে আরগুর কান্দাত বইবা, ফটো উটো তুলবা, খালি ফটো উটো নায়, বাক্কা ঠেলাঠেলি অইবো। মাত্তা নায় মুসলমান, ইকনাইন উপরে পড়িযিবো। কও, হাছা কইছি না মিছা কইছি? কন্ট্রাক্ট বিয়া অইছে নি, অর নি? আল্লার দোয়াই জুরে কও, অইছে নি, অর নি? হালাল না হারাম? আরো আস্তে কও, হালাল না হারাম? মাই গো, খালি বেটা সুদ খাইলো ইখান হারাম বুঝলায় চাচা। ই বেটা ঘুষ খাইলো ইখান হারাম বুঝলায়। আর তুমার খান ওলা দুধে ধুয়া তুলসী পাতা। ওলা তুলসী পাতা চাচা। আমার ফুড়িয়ে লন্ডন তনে হজর টেকা দিলাইছে আর চাচা হজ। ইস। চাচা হজ, ও চাচা, ফুড়ি গেছিল কিলা? কন্ট্রাক্ট করিয়া। মাইর খাই মাইর। হাছা করি কউক্কা ভাইসাব, যার নি কন্ট্রাক্টে? যার নি? অউ যেন কন্ট্রাক্টে যেন এক পুরুষর লগে যেন বইয়া ছবি তুললায়, বিয়ার অভিনয় করলায়, ইগুরে দলিল রেজিস্টারিত যেন ইগুরে ইগুর জামাই বানাইলায়। হালাল? মাতলা না, হালাল? অউ ফুড়ির রুজি দিয়া বেটা হজ, আর কি লাম্বা দাড়ি রাখিয়া কয়, দোয়া করইন যেন হাজি সাব অইগেছি। দেও চাচা, জড়া দেও। আফসুস, মুসলমান, আমরা কুন দিকে রওনা দিই? আমার ভাই অকল, বন্ধু অকল, মনো রাখার দরকার, কুরআন শরীফে আমরারে প্রমাণ করিয়া দের, আল্লায় কইছইন, "উদখুলু ফিস সিলমি কাফফা।" ইসলামর ভিতরে আমরা পরিপূর্ণভাবে প্রবেশ করতাম। কার হুকুম? মাতলা না, কার হুকুম? ইসলামর ভিতরে পরিপূর্ণভাবে প্রবেশ করতাম। আমার ভাই অকল, মনো রাখার দরকার, ইসলাম তো কুনু বক্স নায়, ইসলাম তো ফ্রিজর বাক্সর লাখান একটা বাক্স নায়, ইসলাম তো কুনু ঘর নায়, ইসলাম তো অইলো একটা পূর্ণাঙ্গ জীবন ব্যবস্থা। ইসলাম অইলো আল্লার মনোনীত একটা ধর্ম। ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। Islam is complete of life. ইসলাম অইলো পূর্ণাঙ্গ জীবন ব্যবস্থা। ইসলাম এমন একটা ধর্ম, ইসলাম এমন একটা ধর্ম, যে ধর্মর মাঝে দুনিয়ার কুনু বিষয় নাই যে বিষয়র সঠিক সমাধান আমার আল্লায় দিছইন না। জুরে কউক্কা সুবহানাল্লাহ। এমন কুনু বিষয় নাই, রাজনীতি ইসলামর মাঝে, পেটনীতি ইসলামর মাঝে, ইনসাফ বিচার ইসলামর মাঝে, সমাজ চালানি ইসলামর ভিতরে, ঘর চালানি ইসলামর ভিতরে, দোকানদারি করা ইসলামর ভিতরে, খেত খামার করা ইসলামর ভিতরে, ব্যবসা করা ইসলামর ভিতরে, লেখাপড়া করা ইসলামর ভিতরে। এক কথায়, একটা মানুষর জীবন শুরু তনে শেষ পর্যন্ত যতটা বিষয় দেখা দিতে পারে, প্রত্যেকটা বিষয়র সঠিক সমাধান যে ধর্মর ভিতরে আছে, ই ধর্মর নাম অইলো ইসলাম। বড় করি কইতে অইবো, সুবহানাল্লাহ। ই ধর্মর নাম কিতা? অউ আমার আল্লায় বুঝাইতা চাইন, পুরাপুরি ভাবে ইসলামত ঢুকো। এখন আমরা তো মুসলমান, তালিকাত নাম লেখাইলিছি আমরা মুসলমান, কিন্তু 100-র মাঝে 99 জন, 98 জন মুসলমান অইলাম, নামে মুসলমান, খামে অইলাম আমরা আধা বেঈমান। ঠিক না অইলেও ঠিক, কেউ না কইলেও কইমু ঠিক। এতে যদি কেউ জানে কইতে আমারে গালি আইন যেন, ঠিক না কইলেও কইয়ার ঠিক। কেনে? নাম লাগাইছি মুসলমান, ইসলাম কতখান আছে আমার মাঝে আছে? আমার এক হুজুরে গফ করছলা, এটার নাম অইলো ইসলাম উদ্দিন, বাপর নাম মুসলিম উদ্দিন। মাতইন না, বাপর নাম মুসলিম উদ্দিন, নাম অইলো ইসলাম উদ্দিন। রোজা মাসো জোহর অক্ত হে হোটেলো পেট ভরি ভাত খায়। হে বুঝিল ইসলাম উদ্দিন। হুনো কি জাত ইসলাম উদ্দিনর গুরু ইসলাম উদ্দিন। ইলা মুসলমান আমার দেশো নাই? মাতইন না? অউ যে আপনে নাম লাগাইলা মুসলমান, আইডি কার্ডও মুসলমান, অথচ আপনারে যদি জিকাই, "ভাই, খাইতে সময় কিলা খাইন?" বলে, "কিলা খাইতাম তো, যেলা খাইন, ওলা খাইন।" হে ই মাইন্ডও না, তুমি খাইতে কিলা খাও? আল্লার নবীরে অনুসরণ করি খাই, না শয়তান অনুসরণ করি? তখন হে কয়, "শয়তান কিলা অনুসরণ করইন, আর নবীরে কিলা অনুসরণ?" বলে, "তে তুমি মুসলমান, তুমি মুসলমান যদি অইয়া থাকো, তাইলে তুমার লাগি উচিত অইলো খাওয়া দাওয়া, চলা ফিরা, কাপড় চোপড়, সংসার, সমাজ যততা আছে, সবতা তুমার যার আলোকে আলোকিত অওয়ার কথা, যার হুকুম মানিয়া, যার আদর্শে মতে চলার কথা, তুমি ই পথর খবরও রাখরায় না। খাইতে সময় কিলা খাইন তুমি জানো না, কিতা কইয়া খাইন তুমি জানো না, কুনবায় তনে খানি শুরু করইন তুমি জানো না, কতটা খাওয়া লাগে অখানও তুমি জানো না, খাওয়ার শেষ কিলা অয় অখানও জানো না, খাওয়ার বাদে কিতা করা লয় হা অখানও তুমি জানো না।" মাশাআল্লাহ, তুমি তো এমনে দুনিয়া বাছা ভালা এক শিক্ষিত বেটা। বলে, "জি হুজুর, আল্লায় তো আমারে দেশো বউত উপরর পজিশন।" বলে, "তুমি যে উপরর পজিশনো বইছো, আমরার বাড়ির দক্ষিণ বাড়ির হিয়ালর ছাও এর চেয়ে বড় উপরর পজিশন। হিয়ালর বাচ্চা ইগু আরো বড় উপরর পজিশন। কারণ তুমি হিয়ালর বাচ্চার চেয়ে আরো নিকৃষ্ট।" আমি কইয়ার না, জিকাউক্কা আলিম অকলরে, আল্লায় কইরা, "উলাইকা কাল আনআম বাল হুম আদাল, উলাইকা হুমুল গাফিলুন।" ইগু চাইরপাই জানোয়ার, আমি তো হিয়াল কইছি, বউত ভদ্র খাতির করি কইছি। শুয়রর বাচ্চার চেয়ে আরো নিকৃষ্ট। আমি আগে কইছি, মাইর খাইবো আইজকে। আল্লার দোয়াই, ভুল বুঝিও না মুসলমান, আমি কইয়ার না, আল্লায় কইরা। যেগে হুনার যেখান হুনে না, দেখার যেখান দেখে না, যেখান দেখতো ইখান না দেখিয়া, হে ইবায়দি না, দেখতো কুরআন শরীফ বার করিয়া, দেখতো আল্লার কালাম, দেখতো নবীর সিরত, দেখতো নবীর আদর্শ, ইতা না দেখিয়া কপাল পুড়া সকাল তনে রাইত পর্যন্ত, ঘুম তনে উঠার বাদ তনে ঘুমানি পর্যন্ত, আস্তা দিনে রাইতে খালি সেফটা মোবাইল লইয়া হে আব্দুস শহীদ অইছে। হাছা কইছি না মিছা কইছি? হে অগু লইয়া পুরা মরনেওয়ালা অইযায়। ও আপনারা ইনো ওয়াজো কত কপাল পুড়া আছে, দেখো গিয়া ছাদর উপরে, আর নাইলে দেখো গি জমিনো। কাইলকে এগুরে পাইছি সুনামগঞ্জি রোডো রাইত 3টার সময় জমিনে রে, ও বিশ্ব রোডো বইয়া ওলা মরের। কিগুর লগে যেন শহীদ অর হেউ জানে। মাতো ভাইয়াইন, আমারে গালিয়াইবা বা ভাই, আল্লাহ সাক্ষী, আমি ই কথাগুলা আসানির উদ্দেশ্যে কইরাম না, আল্লায় দেখে। আমার মন ছিড়িয়া ই কথাগুলা আমি কইরাম। মুসলমানর বাচ্চা দেখতো কিতা আর দেখে কিতা? মাতইন না? মাততো, যেখান মাতার দরকার ওখান মাততো, যেখান মাতলে নেকি অইবো ওখান মাততো, হে ইতাত নাই। হে yes, no, very good, thank you, okay, fine, good morning, মরি যাইতো হতো। কউক্কা, হাছা কইছি না মিছা কইছি? অথচ মুসলমানর পুয়া একবার সুবহানাল্লাহ পড়উক, একবার আলহামদুলিল্লাহ পড়উক, একবার ইনশাআল্লাহ পড়উক, একবার তাবারাকাল্লাহ পড়উক, একবার নাউজুবিল্লাহ পড়উক, অর্থাৎ যেগু যেন সেট করা লাগে, অগু সেট করউক, তার জীবনরে আল্লায় বদলাইয়া জান্নাতি বানাইয়া দিলে। এই ইতাত নাই, হে thank you are very good লইয়া দেওয়ানা অইগেছে। আর বাপেও মনে মনে কইরা, "আল্লায় দিছে বা, আমার পুয়া হুরুগু তো ইংলিশ মিডিয়ামো পড়িয়া পুরা ফার্স্ট ক্লাস অইগেছে।" আমি কই, "জি অয় চাচা, খুব খুশ অও।" কয়, "বড় দিবার সময় তুমারে গিয়া কইবো নে, 'good bye daddy.'" আমি, "চাচা, যাও বাইদি।" এতকু ভালা করি ইংলিশ বার অইবে কি? মুসলমান, আমরা মুসলমান, মনো রাখার দরকার। আমি মাততাম কিতা, মাতি কিতা, যে মাতে আমার জীবনটারে বদলাইয়া আল্লার পথর প্রতীক বানাইবো। যে মাত আমার লাগি হারাম, অতা মাত লইয়া আমি পাগল। যেকটা গাওয়া আমার লাগি হারাম, অতা গাওয়া লইয়া আমরা পাগল। মাতইন না? অউ যেন একটা সমাজ আইছে এখনকুর যুব সমাজ, জিকাইন জানো, আপনে মুরব্বিয়ে কল্পনা করতা পারতা নায়। ইলা কিছু গান, ইলা কিছু ডিজে পার্টি, ইলা কিছু অনুষ্ঠানতা আছে। এগু যখন শুরু করে, তখন যতগে হুনে সবকে মনে মনে গুনগুনি শুরু করি দেয়। অথচ ইটা তার লাগি গাওয়া কিতা? মাতলা না আপনারা, ইটা তার লাগি গাওয়া কিতা? হারাম, হারাম। কিন্তু ইগু না, ইগু ছাড়া তার জানও বাঁচের না, ইগু ছাড়া তার কথা সময় কাটের না। অথচ হে যুদি ইগু বাদ দিয়া, ইগু বাদ দিয়া যুদি আল্লার শানো দুইটা কল্লিরে গাইতো, তাইলে হয়তো তার জীবনটা বদলার একটা সুযোগ অইতো। মাতইন না সাব, ঠিক নি না ঠিক নায়? যেমন একটা মানষে যুদি উঠিয়া কইতো, "এই সুন্দর ফুল, সুন্দর ফল, মিঠা নদীর পানি, খোদা তুমার মেহেরবানি।" হাছা করি কউক্কা, অউ কলিটা যুদি একটা যুবকে যুদি বারবার গায়, তে এক সময় কিবা আল্লার দয়া অইগেলো নে যে আমার গুলামে তো আমার দয়ার, আমার নিয়ামতর প্রশংসা করে। সুবহানাল্লাহ। ইটা তার লাগি হয়তো বউত বড় এক উছিলা অইগেলো নে, ঠিক নি না ঠিক নায়? যেকটা গাইতো ইগু গার না, যার নামে গাইতো এর নামে গার না, হে পাগল অইগেছে, একটু চামড়া সুন্দর দেখছে এগুরে, হগুর লাগি এ দিনে রাইতে খালি হগুর নামে গান বার করিছে। আমি কই, "ইগু তো, ইগু ভালা, আর লগ ধর আমার নবীর শানর গানো, আমার নবীর শানো গা রে ভাই, যে গানে হয়তো তোরে একদিন দুনিয়াইত তনে ইজ্জতি বানাইয়া লইয়া যাইবোগি।" কাজী নজরুলর মতো ব্যক্তিরে আল্লায় কই নিয়া পৌঁছাইছে। আল্লার বন্দায় কইছলা নানি, "মসজিদেরই পাশে আমায় কবর দিও ভাই, যেন আমি মুয়াজ্জিনের আজান শুনতে পাই।" হাছা করি কউক্কা চাইন, আল্লার বন্দার ই গাওয়াটা, ই কওয়াটারে আমি তো মনে করি আল্লায় কবুল করিলাইছে। করছে গতিকে আজকে আল্লার বন্দায় মসজিদর কান্দাত পাঁচ ওয়াক্তি আজানর ধ্বনি তাইন শুনার সুযোগ অইছে। সুবহানাল্লাহ।